สำบายดีครับพี่น้อง บรรยากาศยามมื้อแลงนะครับผม มาเลาะเลี้ยงควายนะครับผม ควายน้อยตัวนี้มีชื่อว่าดอกคูณนะครับผม เป็นหยังคือชื่อดอกคูณ พ่อสิว่านะครับ เพราะว่าตอนเพิ่นเกิดนะครับผม เพิ่นเกิดอยู่ต้นคูณนะครับผม ก็เลยใส่ชื่อดอกคูณนะครับผม เป็นควายเพศเมียนะครับผม อายุ 10 เดือนนะครับพี่น้อง นี่คือแม่เพิ่นนะครับผม ควายแม่พันธุ์นะครับผม จักมีชื่อว่าจั่งใดดอกนะครับผม บ่ได้ตั้งชื่อนะครับผม เป็นควายแม่พันธุ์นะครับผม เป็นแม่ของดอกคูณนะครับ อีกทีหนึ่งนะครับผม คุณนะครับผม ดอกคูณก็ดีนะครับ กำลังกินหญ้าอยู่นะครับผม เป็นควายน้อยที่กำลังเป็นตาฮัก ว่าซั่นซานะครับผม ตอนนี้ก็เลี้ยงอยู่หน้าบ้านนะครับผม นี่คือบ้านของผมนะครับ บ้านก็บ่ทันได้แล้วนะครับผม เอาไม้ไผ่ตีอ้อมไก่นะครับผม แต่ว่าไก่ก็เข้าคือเก่านะครับ บรรยากาศบ้านนอกเฮานะครับผม คันบ่เลี้ยงควายก็จักสิไปเฮ็ดหยังนะครับผม บ่มีแนวเฮ็ด บ่มีรายได้อิหยังเด้นะครับผม ก็เลยเลี้ยงควายไปนำนะครับผม เฮ็ดคลิปไปพร้อมนะครับ เพื่อว่าสิมีรายได้ทางโลกออนไลน์นะครับผม อีกอย่างหนึ่งก็สร้างตัวตนไปนำนะครับผม ผู้ใดมักคลิปบ้านๆแนวจั่งซี้นะครับผม เป็นคลิปที่แบบบ่มีพิษมีภัยกับผู้ใดนะครับผม ก็กดถูกใจให้แน่นะครับผม กดถูกใจให้จักคนสองคนผมก็ดีใจดอกนะครับผม ผมก็เป็นมือใหม่นะครับผม เป็นมือใหม่ที่แบบว่าเฮาแต่หัดเฮ็ดช่องยูทูบนะครับผม แต่ว่าช่องเฟซบุ๊กน่ะก็เฮ็ดมาโดนแล้วนะครับผม ช่องเฟซบุ๊กก็มีชื่อว่า เทวันจันทร์บัว อีสานคืนถิ่นนะครับผม มีผู้ติดตามอยู่ประมาณ 200,000 กว่าคนนะครับผม ก็ผ่านการสร้างรายได้มาแล้วในช่องเฟซบุ๊กนะครับผม ตอนนี้ก็มาลุยช่องยูทูบนะครับผม เพื่อว่าสิได้เป็นยูทูบเบอร์นำเพิ่นนะครับผม นั่นคือความฝันนะครับผม ประมาณนั้นนะครับผม ควายตัวน้อยๆนี่หั่น ขี้ดื้อคักนะครับผม ขี้ดื้อนะครับ พี่น้องครับผม เห็นกล้องนี่ย่างเข้ามาหาโลดนะครับผม เพราะว่าชินนะครับผม ถ่ายจนชินนะครับผม เป็นคลิปบ้านนอกบ้านนอก บ่มีสาระอิหยังนะครับผม ก็อยู่กับควายนะครับผม ประมาณนั้นนะครับพี่น้องเอ้ย งานการก็บ่มีทำนะครับผม เฮ็ดไร่ไถนานะครับผม หลังจากเสร็จงานนาแล้วก็บ่มีหยังเฮ็ดนะครับผม ก็เลยดีกว่าให้เวลามันสูญเปล่านะครับ ก็เลยมาเฮ็ดคลิปลงช่องยูทูบลองเบิ่งก่อนนะนะครับผม เพราะว่าช่องเฟซบุ๊กก็เฮ็ดสำเร็จมาแล้ว ว่าซั่นซะนะครับผม ก็เลยลุยช่องยูทูบลองเบิ่งนะครับพี่น้อง หาพี่น้องดูโตนซาดซั่นดอกว่านะครับ ก็เยิบมามุมนี้นะครับพี่น้อง ผู้ใดที่มักคลิปบ้านๆนะครับผม ก็กดถูกใจให้นำแหน่เด้อครับ เว้าแล้วเว้าอีกนะครับผม ผู้ใดเบิ่งแล้วก็ ผู้ลางคนก็เบิ่งแล้วก็สิคิดฮอด คิดฮอดบ้านนะครับผม เพราะว่าเคยสัมผัสกับบรรยากาศแนวจั่งซี้นะครับผม พี่น้องทางไกลนะครับผม เบิ่งอยู่ต่างประเทศก็ดีนะครับผม เบิ่งอยู่ในกรุงเทพฯ กรุงไทย หรือจังหวัดใดก็คอมเมนต์มาคุยกันได้นะครับผม สำหรับคลิปนี้มันก็ยาวแล้วนะครับผม 4 นาทีแล้วนะครับ ขอบคุณหลายๆพี่น้องที่เข้ามารับชมนะครับผม เจอกันใหม่คลิปหน้า สำบายดี